ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ ตลอดเถิงคุณงามความดีตี้ได้กระทำบำเพ็งมาในอดีต และก่ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอมาปกปักฮักษา ต้านผู้ฟังตังหลายทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงหม้อข้าวเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตาง ตี้ป้อแม่ปี้น้อง ท่านผู้เจริญในศีลในธรรมตังหลาย เปิดวิทยุฮับฟัง มาแถมแล้ว จะได้ประกาศธรรมะกำสั่งสอนในตางพระพุทธศาสนา หื้อนักศีลนักบุญตังหลายได้ฟัง เปื้อจะได้น้อมนำเอาธรรมะนั้นมาเข้าในจิตในใจ๋ หื้อเป๋นคนว่าง่ายสอนง่าย ก๋านว่าง่ายสอนง่าย หลักของพระพุทธศาสนาว่า โสวัจจัสสตา ความเป๋นคนว่าง่ายสอนง่าย เป๋นมงคลจีวิต ไปตี้ไหนบ่มีอันตราย อยู่ตี้ไหนบ่มีอันตราย เป๋นผัวเมียก็ฮัก เป๋นเมียผัวก็ฮัก เป๋นตุ๊เจ้าอยู่วัด ศรัทธาก็ชอบ เป๋นศรัทธาตุ๊เจ้าก็ฮัก เป๋นแก่บ้านก๋ำนัน จาวบ้านจาวจองก็ชอบ เป๋นจาวบ้านจาวจองแก่บ้านก๋ำนันก็ชอบ เพราะว่าเป๋นผู้ว่าง่าย สอนง่าย บ่ดื้อบ่ดึง บ่มีทิฐิ บ่มีมานะ ความกระด้างกระเดื่อง จึงเป๋นเหตุหื้อธรรมย่อมฮักษาธรรม ธัมโม หะเว รักขติ ธัมมจาริง ธรรมนั้นแล ย่อมรักษาผู้ประพฤติธรรม ผู้ใดบ่ประพฤติธรรม จะไปเรียกร้องหาความเป๋นธรรมตี้ไหนบ่ได้ เถิงเวลามาแล้วต้องฮับโต้ษฮับกรรม ต๋ามกรรมต๋ามโต้ษตี้ตั๋วได้ปฏิบัติมา มีโต้ษนักก็ปรับนัก มีโต้ษน้อยก็ปรับน้อย เหมือนกั๋นกับคนคิดคดทรยศต่อประเทศชาติบ้านเมือง เพราะบ่ได้ปฏิบัติต๋ามหลักธรรม ตั๋วเป๋นหางงู ใค่เป๋นหัวงู เลยความบ้าบิ่นเกิดขึ้น ความเป๋นธรรมบ่เกิดขึ้นในใจ๋ พอถูกจับถูกยับแล้ว ก็มาบ่นขอความเป๋นธรรม อยู่ดีๆ ยังจะดีกว่าตี้เฮาไปเยียะไปทำเจื้อนั้น เสียจื้อเสียเสียงเสียประวัติ เสียสารพัดอย่าง ไม้ซีกเดียวจะเอาไปงัดไม้ทุงเป๋นต้น ทั้งๆ ตี้ฮู้อยู่มันเป๋นไปบ่ได้ ก็พยายามทำหื้อมันเป๋นไปจ๋นได้ ในตี้สุดมาก็ต้องฮับเคราะห์ฮับกรรม เพราะว่าบ่ประพฤติอยู่ในธรรม กู้เจ๊า กู้เจ๊า ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอ หื้อปี้น้องข้องหิง ญาติโยมตังหลายได้ฟังเป๋นข้อเป๋นข้อ เปื้อเฮาจะได้อยู่ในศีล เฮาจะได้กิ๋นในธรรม บ่ตกอกบ่ตกใจ๋อันใด บ่ว่าจะเป๋นอันใดก็ต๋าม ดังตี้เกยเสนอหื้อต้านตังหลายว่า ธรรมกำสอนของพระพุทธเจ้านี้บ่เป๋นพิษ บ่เป๋นภัยหยังกับใผ ต้นไม้ต้นตอกบางอย่างยังมีพิษ มีหนาม มีความคัน ถูกไปแล้ว ผิวหนังผุพอง อาหารบางชนิด กิ๋นเข้าไปแล้วทำหื้อคนเฮานั้นต๋าย ความฮู้วิชาก๋านต่างๆ ตี้ปากั๋นฮ่ำกั๋นเฮียนมา บางวิชาก็นำความเดือดร้อนมาสู่ต๋น มาสู่คนอื่น เช่น ก๋านผลิตอาวุธต่างๆ เชื้อเพลิงต่างๆ มีทั้งคุณทั้งประโยชน์ เพราะอาศัยมันสมองของคนไปศึกษาเล่าเรียน แต่ได้นาด้านธรรมะนี้ บ่มีพิษบ่มีภัยกับใผ นำแต่จะทำหื้อเป๋นคนดี แต่แล้วคนเฮาก็บ่มองความสำคัญของพระธรรม จึงใค่เมิน จึงบ่ใค่ฟัง หรือบางทีก็ฟังม้อยหลับไปเหียก็มี หรือเอาจิตใจ๋ไปจดจ่อในตางอื่น บ่ได้จิตใจ๋ในจ่อในธรรมะตี้ก่ำลังฟัง จึงเป๋นเหตุหื้อคนเฮาได้พลาดพลั้งไปหลายผู้หลายคน โดยอาศัยเหตุผลดังนี้ จึงใค่ขอเจิญจวนมวลมนุษย์ตังหลาย พยายามฟังธรรมหื้อเข้าใจ๋ แล้วนำไปปฏิบัติหื้อถูกต้อง ธรรมนี้บ่เป๋นพิษเป๋นภัยกับใผสักคน ขอหื้อคนนั้นลงมือปฏิบัติ ก๋านปฏิบัติธรรมนี้บ่จ๋ำเป๋นตี้จะต้องไปนอนวัดนอนวา อยู่สถานตี้สงบสงัด ยิ่งเฮาอยู่ในสถานตี้มีคนนักเต้าใด ยิ่งดีเต้าอั้น เปื้อจะได้ฮู้เฮาว่าเป๋นคนดีมอกใด บ่เป๋นคนดีมอกใด เปื้อหื้อเฮาได้เข้าอกเข้าใจ๋ นำไปประพฤติปฏิบัติ หลายคนแล้วบอกว่า ช่วงนี้คนเฮานี้ใค่อยู่ในศีล ใค่กิ๋นในธรรมไปนัก ดังตี้เฮาจะหันมีงานมีก๋านต่างๆ บ่ว่าจะเป๋นก๋านวันเกิดของเจ้าอาวาสกา งานศพงานซากกา งานต่างๆ นี้เต๊อะ ตี้เกิดขึ้น มักจะมีคนไปนักเหลือเก่า เช่น ก๋านเข้าพรรษาปี๋นี้ วันเข้าพรรษามีคนมาก ตานขันข้าว ตานขันน้ำ เดือน 12 เป็งนี่ก็มีคนทำบุญหื้อป้อหื้อแม่ มีจ๋ำนวนนักกว่ากู้ปี๋กู้ปี๋ตี้ผ่านมา เพราะคณะสงฆ์จังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณ ท่านเจ้าคุณเทพวรสิทธาจารย์ เปิ้นเป๋นคนนำตุ๊เจ้าในจังหวัดเจียงใหม่ ปู้ตี้บ่หมกมุ่นอยู่ในลาภยศสรรเสริญ มุ่งตี้จะเผยแผ่ธรรม ระดมตุ๊เจ้าตี้มีมันสมอง ได้เป๋นมหาปริญญา ได้ปริญญา ออกอากาศประกาศธรรมะกั๋นเกือบกว่าทุกสถานี อย่างตี้เฮาได้ยินมา เมื่อได้ข้อมูลตี้ถูกต้องแล้ว คนเฮาก็เลยหันด้วย ยินดีด้วย เพราะว่ามีหลายคนเกยโทรศัพท์มาบอกหื้อตุ๊ลุงว่า ครอบค ครัวของผม อยู่อย่างสันติ อยู่อย่างความสงบ มีความสุข แต่ก่อนเฮาบ่นึกบ่กึ๊ดว่า ก๋านผิดผัวผิดเมีย ก๋านทะเลาะเบาะแว้ง กิ๋นเหล้าเมายา นึกว่าเป๋นก๋านดี ข่มผัวได้เต้าใด ข่มเมียได้เต้าใด เป๋นก๋านดี เป๋นก๋านได้เปรียบได้ฤทธิ์ พอมาฟังพระสงฆ์พระเจ้าออกสถานีวิทยุต่างๆ ใจ๋ก็เลยอ่อน เลยเบาบางไปตวย อันเนี้ยตี้ตุ๊ลุงว่ามันบ่มีพิษ บ่มีภัยหยังกับใผ มีแต่ความเจริญรุ่งเรืองขึ้น หัวหน้าก็หันใจ๋คนงาน คนงานก็หันใจ๋หัวหน้า เจ้านายก็หันใจ๋ลูกน้อง ลูกน้องก็หันใจ๋เจ้านาย ก็ไปกั๋นได้อย่างสะดวกสบาย เพราะฉะนั้นจึงใค่ขอเจิญต้านตังหลายพยายามฟัง เมื่อตะวานี้ก็มีคนโทรศัพท์มาหา บ่าเดี่ยวนี้ครอบครัวมีความสุข บางคนจะโยกย้ายไปต่างจังหวัด กึ๊ดตึงหารายก๋าน 6 โมงเถิง 7 โมงของตุ๊ลุง ก็เลยขอเบอร์โทรศัพท์ไว้ เปื้อจะได้โทรศัพท์มาอู้มาปึกษาหารือกับตุ๊ลุง หมู่นี้เป๋นต้น ก็นับว่าเป๋นก๋านดีแล้ว ดังตี้กล่าวมาแล้วว่ามันบ่มีพิษบ่มีภัยกับใผ มีแต่ความเจริญรุ่งเรืองขึ้น ลองว่าหัวหน้าคนผิดพลาดหยังสักอย่างก็โดนโจมตี๋โดนไล่ ลูกน้องทำงานผิดพลาด ขี้คร้านกา เถียงเจ้าเถียงนายกา ว่ายากสอนยาก ก็บ่เหมินก็โดนไล่ออก ผัวเมียอยู่กับกั๋น บ่มีความสุขก็เพราะขาดศีลขาดธรรมนั่นเอง ก๋านฟังธรรมเจื้ออี้ มันฟังได้หลายแบบ จะนอนฟังก็ได้ นั่งฟังก็ได้ ก่ำลังเยียะก๋านอยู่ก็เยียะก๋านตวย ฟังธรรมไปตวยก็ได้ มันบ่มีพิษบ่มีภัยหยังกับใผ ญาติโยมตังหลาย บางคนบ่นว่าเป๋นตุ๊กข์ เกิดมาจาตินี้อาภัพ บ่มีความสุขบานหวานใจ๋กับเปิ้น นั้นก็คือเฮาไปมองแต่ความดีความสุขความสบายของเปิ้น มองบ้านเปิ้นใหญ่ ผ่อบ้านเปิ้นมีความสุข เพราะเปิ้นปฏิบัติธรรม แล้วเฮาบ่ได้ลงมือทำกับเปิ้น เฮาก็จึงเป๋นตุ๊กข์ ในตางพระพุทธศาสนาเปิ้นแบ่งตุ๊กข์ไว้เถิง 10 อย่าง ดังตี้ได้นำเสนอปี้น้องตังหลายไปแล้ว เช่น สภาวะตุ๊กข์ ตุ๊กข์ประจ๋ำสังขาร คือก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย มันตึงเป๋นตุ๊กข์อยู่แล้ว แล้วเฮาไปบ่นไปเดือดบ่ได้ บ่ว่าใผสักคน ถูกเหมือนกั๋นหมด ถูกความตุ๊กข์ เพราะก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋ายเข้าครอบงำ สอง ปกิณกทุกข์ ทุกข์จร คือความโศกเศร้าเสียใจ๋ ปริเทวทุกขโทมนัสสะอุปายาส หมู่นี้มันเกิดขึ้นกับกู้คนกู้คน ตะวาหันทีวีลง รายก๋านอันใดบ่ฮู้จ๋ำบ่ได้ ส่งลูกเข้าฮ่ำเข้าเฮียน จ๋นปอจบพยาบาล ทำงานได้ปี๋เดียว ก็ลูกถูกรถจน ป้อก็เลยตุ๊กข์ตวย แม่ก็เลยตุ๊กข์ตวย เจ้าตั๋วก็เลยหันน้ำต๋าป้อน้ำต๋าแม่ก็เลยตุ๊กข์ตวย เพราะพระพุทธเจ้าเปิ้นบอกไว้แล้วว่าความตุ๊กข์เหล่านี้มันจะจรมา เฮาก็บ่ยอมฮับ เฮายังปฏิเสธอยู่ มันจะจรมา เพราะว่ามันเป๋นตุ๊กข์จรมา คือความโศก ความเศร้า ความปริเทวะ ความโทมนัส บ่ม่วนอกบ่ม่วนใจ๋ เพราะป้อแม่สองคนไปมุ่งหน้าตี้จะหวังเปิ้งลูกอย่างเดียว บ่หวังเปิ้งตั๋วเก่า บอกว่าทำไมจึงต้องเกิดกับฉัน หมายความว่าจะหื้อไปเกิดกับคนอื่น บ่หื้อถูกกับมัน มันเป๋นไปบ่ได้ เปิ้นตึงบอกไว้แล้ว ตุ๊กข์จะจรมา บ่ยอมฮับอันนั้น เลยเกิดความตุ๊กข์ขึ้นแถม เลี้ยงลูกเปื้อหวังกิ๋นบ่ากิ๋นแฮงลูกอย่างเดียว บ่ได้หวังอย่างอื่น จึงเกิดความตุ๊กข์ขึ้น ข้อตี้สามว่า นิพัทธทุกข์ ตุ๊กข์เนืองนิตย์ ตุ๊กข์เป๋นเจ้าเฮือน ได้แก่หนาวก็ตุ๊กข์ ฮ้อนก็ตุ๊กข์ หิวก็ตุ๊กข์ กระหายก็ตุ๊กข์ ปวดขี้ปวดเยี่ยวก็เป๋นตุ๊กข์ทั้งนั้น บ่ว่าจะเป๋นใผ สิ่งเหล่านี้มันบ่ใจ้แกล้งเฮา บางคนบ่เข้าใจ๋ว่าแกล้ง ปวดฟัน เจ็บฟัน ปวดหู ปวดต๋า หมู่นี้มันบ่ใจ้แกล้ง มันเป๋นเนืองนิตย์ของมัน มันเป๋นธรรมชาติของมัน แล้วเฮาบ่ป๋งวาง ว่าเฮาหยังลำบาก ต๋าก็บ่หัน หูก็บ่ได้ยิน เฮาบ่ได้ป๋งวางมัน ในพุทธศาสนาว่าเฮา คือจิตใจ๋ของเฮาเนี่ยมาอยู่ในเฮือน เฮือนตึงหลังมันย่อมจะมีอย่างใดอย่างนึ่ง ฮั้วตังใจ๊คาพ่อง ปวกขึ้นตังลุ่มพ่อง มันตึงมีไม้ต๋งแวงอันใดจะก๊อมจะอ่อนก็มี มันจะต้องเป๋นไปอย่างอั้นหมด เป๋นธรรมดา แต่เฮาทำใจ๋บ่ได้ อันนี้เปิ้นฮ้องว่านิพัทธทุกข์ ตุ๊กข์เนืองนิตย์ วันนี้จะได้อธิบายข้อตี้สี่ หื้อปี้น้องตังหลายได้ฟังว่า พยาธิทุกข์ คือตุ๊กข์เวทนา มีประเภทต่างๆ ต๋ามสมมุติฐาน มีอวัยวะเป๋นเจ้าก๋าน ไม่ทำหน้าตี้โดยปกติ อันนี้คือพยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ อันใดเกิดขึ้นมานั้น อันนั้นย่อมจะเป๋นพยาธิของมัน เอาตั้งแต่เล็บตี๋นเล็บมือเป๋นต้น เมื่อมันมีเล็บแล้ว พยาธิของเล็บย่อมจะเกิดมี มือก็ดี ตี๋นก็ดี นิ้วใดบ่มีเล็บ ปลอดภัยในก๋านเป๋นเล็บขบ เล็บหยั่ง แล้วก็เป๋นเล็บแตก มันต้องมีละ มือเฮาห้านิ้ว มันต้องมีพยาธิกู้นิ้ว ข้อมันกา เวลาเป๋นเกี่ยวนี่ เป๋นตะคริวนี่ มันก็จะต้องมีอย่างอั้น ถ้าเกิดมาแถมนิ้วนึ่ง มันก็มีความตุ๊กข์เหมือนกั๋น เข้ามาหาองค์มือหลังมือ สุดแล้วแต่พยาธินั้นจะเป๋น เข้ามาเถิงแขน เป๋นแผลผุพองบวมกา หมู่นี้สุดแล้วแต่พยาธิ อันนี้เปิ้นฮ้องว่าพยาธิปิทุกขา เป๋นพยาธิเกิดขึ้น ต๋าออกมาก็มีพยาธิในต๋า เป๋นต้อกระจกพ่อง ต้อหินพ่อง ต้อเนื้อพ่อง หูอื้อ หูหนวก น้ำหนองย้อย เป๋นพยาธิตี้หู หูดังเป๋นแผล หูดังเจ็บ หมู่นี้เกิดออกมามีพยาธิตังนั้น ผมขนออกในเนื้อในตั๋ว ถ้าเกิดออกมาก็มีพยาธิตังนั้น มันหลีกเลี่ยงบ่ได้ เป๋นหัวเข่า ลุกก็โอย ย่างก็โอย นั่งก็โอย ก็เพราะว่ามันมีหัวเข่า ถ้าบ่มีหัวเข่า มันลุ้ยไปเหียหมด มันก็บ่เป๋นพยาธิตี้หัวเข่า ถ้ามันลุ้ยไปเหียหมดก็บ่ม่วน บ่มีตี้พับ บ่มีตี้งอ หมู่เนี้ยมันจะเป๋นกู้คน บ่ต้องไปพ่นพรรณนาว่ามันเป๋นกรรมเป๋นเวรเฮา ลุกก็ยาก นั่งก็ยาก เฮาใจ๊เปิ้นมาเมินมาแล้ว ตบไปตบมาสารพัดอย่าง ลาบ่ลา ฝืนต่อธรรมชาติ ไปตี๋มวยกา เตะฟุตบอลนี่กา ปวดปอฮ้ายปอดีก็เอาน้ำเข้า ยาเข้าใส่ หื้อมันเข้มแข็งขึ้นมา เฮาใจ๊มันนักล้ำไป เมินเข้า เมินเข้า มันก็ร่อยหลอลงไป เพราะฉะนั้นเกี่ยวกับแขนกับศอก คนเฮานี่มีพยาธิร้อยแปดปันเก้าประก๋าน เป๋นขี้ฮากสองกอง เป๋นหมองข้อ เป๋นต๋าต้อหัวเมา เป๋นลมเซา ฟีมาอ้าก เป๋นปากหลายรู เป๋นหูบ่ได้ยิน สะปะสะปืน ถ้ามันงอกออกมาแล้วมันก็เป๋นพยาธิ แล้วบางคนบ่เข้าใจ๋ เฮ้ย เกี่ยวกับเป๋นพยาธิ แล้วไปบ่นไปเดือดปุ้น เปิ้นทำบุญทำตานหยัง เปิ้นประกาศหยังก็ได้ตวยเปิ้น เป๋นต้นว่าสลากฮากไม้ก็ได้ตวยเปิ้น เปิ้นแป๋งปอยหลวงก็ได้ครัวตานตวยเปิ้น เปิ้นแป๋งศาลาก็เป๋นเจ้าศรัทธาเสาศาลา คือศาลา แป๋ศาลา เป๋นเจ้าของจ้อฟ้าปานลม เป๋นเจ้าศรัทธา เอาตานกะวัดกะวา เสาวิหาร ฮูปภาพในศาลา ภาพเวสสันดรชาดกกา ภาพพุทธประวัติกา เปิ้นประกาศเต้าอั้นเต้าอี้ บ่เกยแอะเกยแคะสักเตื้อ เอาเป๋นเจ้าภาพตวยเปิ้น โห บ่าเดี่ยวนี้หยังมาเป๋นพยาธิ บึดเมาหัว บึดปวดหัวเข่า บึดปวดในข้อ บึดกิ๋นบ่ลำ มันเป๋นอย่างอั้น ไปเอาสิ่งตี้เฮาตานมารวมกับความเป๋นพยาธิ มันบ่ถูกต้องแล้ว ขอหื้อปี้น้องทำความเข้าใจ๋กั๋นแถมใหม่ พยาธิกับก๋านทำบุญทำตานนี่มันบ่ใจ้อันเดียวกั๋น อย่าไปเอามาเกี่ยวข้อง ถ้าเอามาเกี่ยวข้องเมื่อใดเฮาจะตุ๊กข์ขึ้นแถมเต้าอั้น มันเป๋นเฮาป่อยมันเป๋น หมอยาได้หมอก็จะยา หมอยาบ่ได้ก็สุดแล้วตี้หมอมันยาบ่ได้แล้ว เพราะเฮาใจ๊มาเมินแล้ว ขอทำความเข้าใจ๋กั๋นใหม่ บ่ใจ้ว่าตานนั้นตานนี้แล้วจะหายจากพยาธิพยำ มีแต่ว่า โอ้ บุญกิ๋นบุญตานตี้ได้กระตำบำเพ็งมา ขอมาปกปักฮักษาตานะ หื้อได้ป่อยป๊นเสียยังเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม เคราะห์เจ็บเคราะห์ไหม้เคราะห์ไข้เคราะห์หนาว ฮ่ำฮิฮ่ำไฮ ทำหื้อเฮาใจ๋ดี บ่ใจ้ว่าตานแล้วจะได้หายจากพยาธิ บ่เป๋นอะหยังสักอย่าง มันเป๋นไปบ่ได้คนละเรื่อง ความตุ๊กข์เกี่ยวกับพยาธินี่มันมีเหมือนกั๋นกู้คนกู้คน เปิ้นว่าสามัญญลักษณะ ลักษณะตี้เสมอกั๋น บ่ว่าคนนั้นจะเป๋นคนเฒ่าคนหนุ่ม คนรวยคนจ๋น คนเป๋นหัวหน้า คนเป๋นลูกน้องคน บ่ว่าคนนั้นจะมีไอคิวสูงปานใด ไอคิวต่ำปานใด พยาธิย่อมจะไปเจาะได้กู้คน เหมือนกับต้นไม้ อย่าไปกึ๊ดว่าไม้ใหญ่ บ่มีพยาธิ บ่มีหยังไปเจาะไปคุย มีเหมือนกั๋นทุกต้น ของค้ำกั๋นมันตึงมี เมื่อมันเกิดมาแล้ว พยาธิย่อมมาราวีเหมือนกั๋นกู้คนกู้คน ขอหื้อป้อออกแม่ออกปี้น้องตังหลาย ตั้งอยู่ในศีล ตั้งอยู่ในธรรม ก๋านตานก๋านบริจาคนั้น เปื้อจะร่วมกั๋นจ้วยกั๋นสร้างหื้อมันปันลุกปันแล้ว อย่าไปเอาพยาธิมาอ้างกับตั๋ว โอ้ มันเป๋นไปบ่ได้แล้ว มันคนละเรื่อง เปิ้นตึงบอกไว้แล้ว พยาธิเกิดขึ้นในอกในใจ๋ ดังตี้ได้อธิบายหื้อป้อออกแม่ออกได้ฟังมาแล้ว สอง สาม สี่ ข้อแล้ว สภาวะทุกข์ ทุกข์เพราะว่าเกิดแก่เจ็บต๋าย มันตึงประจ๋ำอยู่หั้นแล้ว ปกิณกทุกข์ เฮาบ่ได้นึกบ่ได้ฝันว่ามันจะเกิดขึ้น ปกิณกะ คือทุกข์มันจรมาคนเดียวมัน เพราะว่าประสบอุบัติเหตุกา ของตี้เฮากึ๊ดไว้บ่ได้สมใจ๋ก็เกิดความตุ๊กข์ นิพัทธทุกข์ ตุ๊กข์เนืองนิด ตุ๊กข์เพราะไข้หนาว ตุ๊กข์เพราะฮ้อน ตุ๊กข์เพราะเย็น ตุ๊กข์เพราะไข้ขี้ไข้เยี่ยว หมู่นั้นเป๋นตุ๊กข์ตังนั้น เพราะฉะนั้นป้อออกแม่ออก หื้อเอาธรรมมาใส่อกใส่ใจ๋เน่อ หื้อได้ฮับความฮู้ในธรรมดีๆ แล้ว ตุ๊กข์หมู่นี้มันจะรวมเข้ามาใส่ วันนี้ก็ได้เอาเรื่องตุ๊กข์ตี้มาเล่าหื้อป้อออกแม่ออก ปี้น้องตังหลายได้ฟัง ปกิณกทุกข์ ทุกข์มันจรขึ้นมา อันข้อตี้สี่นี้เรียกฮ้องกั๋นว่า พยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ มันตึงเกิดขึ้นกู้คน บ่ว่าคนนั้นจะเป๋นคนมั่งมีศรีสุข ร่ำรวยปานใด มันย่อมจะมีตุ๊กข์ปานอั้น ขอฝากขอฝังปี้น้องข้องหิ่งตังหลายได้ฟัง พิจารณาไปต๋ามสภาวะธรรม มันบ่ใจ้มากลั่นมาแกล้งอย่างเฮา ก๋านทำความดีก็ปอความดี ก๋านทำบุญก็ปอบุญ ก๋านทำกุศลก็ปอกุศล เอาไว้เป๋นส่วนเป๋นส่วน อย่าได้เอามาเปาะกั๋น เอาได้มารวมกั๋น มันบ่ฟังเมื่อมันเกิดขึ้นมา ไตมันเกิดขึ้นมาก็เป๋นโรคไต ตับก็มีเชื้อโรค มันจึงมีก๋านแอนตี้กั๋นเป๋นบางอย่างบางอย่าง บางคนก็เอาคนใจ๊ เอามาใจ๊ในบ้าน ผัวเอามาถูกใจ๋ผัว บ่ถูกใจ๋เมียก็มี บางทีถูกตึงผัวตึงเมีย บ่ถูกใจ๋กับลูกกับเต้าก็มี มันต่อต้านกั๋นไปในตั๋ว มันแอนตี้กั๋นไปในตั๋ว อย่างเฮาว่ามีเงินมีคำแล้วสบาย บางทีมันก็แอนตี้เฮาเหมือนกั๋น บ่เหลือลูกแต๊ลงหนังสือพิมพ์ ลักทองคำของป้อของแม่ เอาไปขาย แล้วเอาไปซื้อรถ หื้อแจกหื้อเปื้อนฝูงคนกั๋นคนกั๋น ทองจะเป๋น 30-40 บาท เอาไปขายเหียปะตกปะเสี้ยง แล้วเอามาซื้อรถเครื่องแจกเปื้อนแจกฝูง ลักของป้อของแม่ อันเนี้ยมันบ่ใจ้มันดีเหียกู้อย่าง มีเงินมีคำสะสมไว้ดีแล้ว เผื่อเดือดร้อนมันจะได้ขึ้นได้ขาย เสียลูกมันลักไปหายแซบ มันแอนตี้กั๋นเป๋นอย่างนี้ มันต่อต้านกั๋นเป๋นอย่างนี้ ความตุ๊กข์มันจึงเกิดขึ้น ปั๋นปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง